นี้ฝนตกทุกมื้อเลยพี่น้องนี่ เดี๋ยวมื้อนี้ก็ตกมาอีก สงสัยสิได้เก็บมื้อเสาร์อาทิตย์นี้ครั้งสุดท้ายพี่น้อง เพราะว่ามันสตรอเบอรี่มันคือสิบ่มีอีกแล้วมั้ง ฝนมันตกทุกมื้อพี่น้อง ค่ะ เดี๋ยวเอารถไปจอดกันค่ะพี่น้อง มาเบิ่งพวงนี่พี่น้อง นี่นะ โอ้ย นี่นะพี่น้อง สตรอเบอรี่สีแดงแจ๊ดหวานคักพี่น้อง มาเก็บนำกันเด้อค่ะ นี่ค่ะพี่น้อง ถึงไร่สตรอเบอรี่แล้วค่ะ เดี๋ยวไปเก็บกันเลยค่ะ คนหลายหลายพี่น้องมื้อนี้ ไปค่ะ เก็บไปเลยพี่น้อง เดี๋ยวเอากล้องตั้งไว้ก่อนค่ะ หน่วยใหญ่ๆ เลยพี่น้องนี่ ฝนตกทุกมื้อเลยค่ะพี่น้อง สงสัยสตรอเบอรี่ใกล้สิหมดเก็บแล้วล่ะค่ะนี่ เพราะว่าถ้าฝนตกมาทุกมื้อมันเน่าพี่น้อง มันติดดินเลยนี่ค่ะ มันอันนี้ พวงนี้พี่น้อง เบิ่งคักๆ ป่านี่ก็สงสัยสิหมดแล้วล่ะพี่น้อง อันแดงๆ นี่มีแต่สตรอเบอรี่เด้อค่ะพี่น้อง นี่ นี่ให้เบิ่ง โอ้โห มื้อนี้แดงสะใจเลยพี่น้อง มาเก็บ มื้อนี้มาเก็บคักๆ นี่ มื้อนี้บ่ได้กินเด้อค่ะพี่น้อง เพราะว่ามันถืกฝน มันถืกขี้ดิน เปียกๆ จักหน่อยค่ะพี่น้อง ตัวนี้ไงพี่น้อง นี่หน่วยจั่งซี้กำลังแซ่บเลยพี่น้อง อีกฝั่งหนึ่งพี่น้อง มื้อนี้มีแต่หน่วยใหญ่นี่ เก็บได้หลายละ มื้อนี้เอาหลายโลจักหน่อยพี่น้อง นี่ต้นไม้แดงๆ พี่น้อง สะออนคักนะมึงนะ ต้องฟ้าวเก็บก่อน เพราะว่าถ้าฝนมันตกมาอีกค่ะพี่น้อง มันสิเน่า เขาเจ้าก็สิบ่ให้เก็บอีกค่ะ ก็สิหมดแค่นี้ค่ะ สตรอเบอรี่ นี่ นี่ต้นนี้ มื้อนี้สิกินยากจักหน่อยค่ะพี่น้อง เพราะว่าขี้ดินหลาย ฝนมันตก นั่นไง สะออนพี่น้อง สะออนค่ะ หวานหวานพี่น้อง ไร่นี่ อันนี้ ไร่นี่หวานพี่น้อง แต่ว่ามันหังแพง มีแต่หน่วยสดๆ แดงๆ พี่น้อง โลละ 30 ไร่เก่านั่นล่ะพี่น้องนี่ เขาเจ้าเปิดทุกวันเสาร์อาทิตย์ค่ะ ขี้ดิน เอากระดาษมาพร้อม มาเช็ด เช็ดขี้ดินมันออกพี่น้องจังกิน เบิ่งหน่วยนี่พี่น้อง เบิ่งกิ่งนี่ สดๆ หวานๆ เลยค่ะพี่น้อง สตรอเบอรี่ มาเบิ่งพวงนี่พี่น้อง นี่ โอ้ย นี่นะพี่น้อง สตรอเบอรี่ สีแดงแจ๊ดหวานคักพี่น้อง มาเก็บนำกันเด้อค่ะ เก็บกันเลยค่ะ ได้หลายแล้วพี่น้อง อันนี้สองแถวค่ะ เพิ่นให้เก็บสองแถวนี่ ไปฮอดพู้น คนหลายๆ คน เบิ่ง ลายใหญ่ๆ แดงๆ เลยค่ะ ลูกนี้ยังใหญ่เลยพี่น้อง ยังหลายเลยพี่น้องเนี่ย เด็ดใหญ่ๆ พี่น้อง นี่มาเก็บรอบที่สองแล้วค่ะ มันมีความฟินกว่ากันเนาะค่ะ มาเก็บเอง สตรอเบอรี่ สตรอเบอรี่มื้อนี้หวานหวานพี่น้อง นี่คือย่างไก่เนี่ย สะออนพี่น้องเนี่ย นี่ตัวหน่วยแดงๆ สดๆ นี่นะ ลายนี้บ่ผิดหวังค่ะพี่น้อง หวานเจี๊ยบเลย มันติดขี้ดินพี่น้อง แล้วฝนมันก็ตก แฉะไปหมด เก็บกินลำบากพี่น้อง มาเก็บสตรอเบอรี่ช่วงฝนตกมันกินลำบาก มันเปียกขี้ดิน เก็บอย่างเดียวเด้อค่ะพี่น้องมื้อนี้ ต้องเก็บไปไว้กินค่ะพี่น้อง เพราะว่ามันหมดช่วงสตรอเบอรี่ อีกจักหน่อยนี่ก็หมดแล้ว บ่มีให้เก็บแล้วพี่น้อง ถ้าซื้อเขามันก็แพงเนาะค่ะ มันก็บ่คือเฮามาเก็บเอง เก็บเองมันก็สนุกไปอีกอย่างหนึ่ง นี่ เบิ่งแหน่ค่ะพี่น้อง สิเอาให้เบิ่งพุ้นน่ะ โอ้ย สีเขาสดดีดีพี่น้อง นี่พุ้นน่ะ ส สีเขาสดดีค่ะ แล้วก็หวานพร้อม พี่น้องต้องฟ้าวเก็บ เบิ่งแน่ ฝนตกลงมาอีกแล้ว ฝนตกมาอีกแล้ว เฮ็ดจั่งใดนี่ สิเก็บทันบ่นี่ มื้อนี้ต้องเอาหลายๆ กิโลค่ะพี่น้อง ค่ะพี่น้อง สำหรับคลิปนี้ก็ขอบคุณทุกคนเด้อค่ะที่เข้ามาให้กำลังใจ ฝากกดไลค์กดแชร์กดติดตามด้วยเด้อค่ะ เดี๋ยวมาเก็บสตรอเบอรี่ต่อค่ะพี่น้อง ก่อนที่ฝนมันสิตกแฮงกว่านี้เนาะค่ะ พี่น้องมาสอนซอยนั่นนี่ ฝนก็เริ่มตกแล้ว นี่แต่หน่วยแดงๆ ค่ะ พี่น้องเบิ่งทางไร่มีอยู่ผู้เดียวเก็บ เขาเจ้ากลับกันหมดละ ทางไร่นี่มีผู้เดียว เขาเจ้ากลับกันหมดแล้วพี่น้องนะ มื้อนี้ฝนตก เขาเจ้ากลับกันหมดแล้วพี่น้อง เหลือแต่คนนั่นเก็บเงินก็เจ้าของเก็บอยู่ผู้เดียวค่ะพี่น้อง โอ้ย เบิ่งแน่พี่น้อง เบิ่งแน่ หน่วยเน่าก็มี มันถืกฝนค่ะ มันก็เลยเน่าไว เบิ่งแน่ โอ้ย สะออน จั่งใดสิเก็บหมดนี่พี่น้อง เบิ่งแน่ มาเก็บนำกันค่ะพี่น้อง มื้อนี้ฝนตกบ่มีคนเลยเนี่ย ปาดนี่พี่น้อง ตะกร้าหนึ่งใหญ่ๆ เลยนี่ นี่ค่ะ สตรอเบอรี่ของเรา ไปค่ะ เดี๋ยวไปจ่ายเงินกันค่ะพี่น้อง ขอบคุณทุกการรับชมนะคะ สำหรับคลิปนี้ขอลาไปก่อนค่ะ สวัสดีค่ะ นี่ค่ะพี่น้อง สตรอเบอรี่ที่เก็บได้ทั้งหมดมื้อนี้เนาะค่ะ สีแดงๆ หวานๆ พันธุ์นี่หวานค่ะพี่น้อง พันธุ์ที่แล้วนี่สิออกส้มนิดหน่อย อันนี้เก็บไว้ได้โดนบ่ได้เด้อค่ะพี่น้อง ต้องฟ้าวกิน ค่ะ สำหรับคลิปนี้ก็ขอลาไปก่อนเด้อค่ะพี่น้อง ฝากกดไลค์ กดแชร์ กดติดตามให้เด้อค่ะ